హాయ్, వెల్కమ్ టు సుధమ్మస్ కిచెన్. ఈరోజు మన రెసిపీ దానిమ్మ పండు పులిహోర చేస్తాను. చూడండి, దానిమ్మ పండు రైస్ ఎలా చేస్తానో చూపిస్తాను. దీనికి కావాల్సిన ఐటమ్స్ వచ్చి ఒక కప్పు చిన్న స్మాల్ సైజ్ కప్పు. ఇది పుల్లగా ఉండాలి, తీయగా ఉండేది వేసుకోకూడదు, పుల్లగా ఉండేది వేసుకోవాలి. ఇది చాలా పుల్లగా ఉంది, అందువల్ల నేను చేస్తున్నాను. ఒక కప్పు రైస్, ఆవాలు, శనగపప్పు, మినపప్పు, కరింపాకు, జీడిపప్పు, అల్లం ముక్కలు, పచ్చిమిరపకాయ ముక్కలు పెట్టి 3 టేబుల్ స్పూన్ ఆయిల్ వేసుకున్నాను. ఆయిల్ కాగిందే ఆవాలు, శనగపప్పు, మినపప్పు, నిమ్మపండు అన్నం మాదిరి చేసుకున్నట్టు ఇదిను. నార్దబ్బకాయ రైస్కి మిరపకాయలు, ధనియాలు పొడి కొట్టి వేస్తారు. దీనికి ఆ పొడి వేయకుండా లెమన్ రైస్ లాగా చేస్తాను నేను. జీడిపప్పు, అల్లం ముక్కలు, పచ్చిమిరపకాయ ముక్కలు కారానికి, ఇందులోనే దానిమ్మకాయ వేసేస్తున్నాను. ఈ కప్పుతో దానిమ్మకాయ తీసుకున్నాం. దీంతో 2 కప్పులు రైస్ తీసుకుంటాను. ఇంకొక ఇందులో నేను పసుపు యాడ్ చేయలేదు. వైట్గా రెడ్గా కలర్ఫుల్గా ఉంటుంది కదా, అందువల్ల నేను పసుపు యాడ్ చేసుకోలేదు. పసుపు వేస్తే ఎల్లోగా అయిపోతుందని. అందులో ఆయిల్లో బాగా మగ్గిందంటే రైస్ వేసేస్తాను. 5 నుంచి 10 మినిట్స్ అండి ఇది రెడీ అయ్యేదానికి. ఈజీగా రెడీ చేసుకోవచ్చు. రైస్ యాడ్ చేస్తున్నాను. వెరైటీ రైస్ రెడీ అయిపోయిందండి. దానిమ్మకాయ రైస్ ఎలా ఉందో చూడండి, కలర్ఫుల్గా. మీరు చేయండి, ఎంజాయ్ చేయండి. ఈ వీడియో ఎలా ఉన్నదన్నది నాకు కామెంట్ చేయండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనుండే బెల్ బటన్ ప్రెస్ చేయండి. థ్యాంక్ యూ.